예, 안녕하십니까. 금태산 약초입니다. 오늘 아침에 산을 오르는데 좀 기가 실릴 정도로 날씨가 차가웠습니다. 이렇게 햇빛이 나니까 이제 좀 나은데, denso리가 지금 많이 내려가지고 기온이 많이 강화되었습니다. 오늘도 야생 산돌배 채취하러 이 나무에 또 올라왔습니다. 한 4m 가까이 지금 나무에 올랐는데, 돌배나무가 이 지금 숲이 우거져서 뭐 전봇대 뭐 한 2개 정도 길이로 지금 자라가지고 이 정도 높이에 안 올라오면 채취가 안 됩니다. 이렇게 위험하게 채취됩니다. 그리고 서리를 많이 맞아서 돌배가 잘 익었습니다. 숙성이 잘 되었고, 이 지금 돌배는 이 환절기에 기침, 감기, 가래, 코로나로 인해 가지고 뭐 가래 나오는 거, 폐가 안 좋아진 부분, 또 기관지, 뭐 비염, 축농증, 어린이 열감기, 어린이 기침, 이 폐질환에, 각종 폐질환에는 이 산돌배 이상 따라올 약재가 없습니다. 그래서 이렇게 이 산돌배를 찾아서 온 야산을 헤매면서 이렇게 산돌배 수백 년 된 나무가 발견되면은 여기서 채취한 돌배를 가지고 그 약수물 떠가지고 이렇게 접을 내려서 기관지 쪽으로 안 좋으신 분들에게 공급을 하고 있습니다. 예. 좀 채취해서 꼭 필요하신 분들에게 폐기관지 쪽으로 아주 좋은 약성이 되도록 그렇게 채집해서 공급하도록 하겠습니다. 예, 감사합니다. 금태산 약초입니다.